হ্যালো ভিউয়ার্স, আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমরা আছি সিলেট রিকাইবাজার পুলিশ লাইন। তো ভিউয়ার্স, ইনো আওয়ার কারণ অইলো গিয়া আপনারারে দেখাইতাম সবজি হাটো আইছি। রিকাইবাজার পুলিশ লাইনর পাশে আছে সবজি হাট। আমরা আইছি সবজি হাটো, আপনারারে দেখাইমু সবজি হাট, সব খুঁটিনাটি সব বিষয়ে আপনারারে জানাইমু। আপনারা দেখরা, সবজি হাট দেখরা, আমরা যাইমু, সবজি সম্পর্কে জানমু, বিভিন্ন সবজি আছে, দেখমু আমরা। সব ভালা আছইন নি? দেখরা আপনার কাছে অনেক সবজি আছে, তো আপনে আমরারে হেল্প করবা, দাম যদি একটু কইবা। তো কাঁচামরিচ দেখলাম, এটা কেজি কত? 60 টাকা, 50 টাকা কেজি। আর মিষ্টি কুমড়া? এটা কেজি না গোটা বেচরা? গোটা 50 টাকা, 60 টাকা। ছোটটা 40 টাকা। মানে ছোট বড় বুঝিয়া দাম। আর দেখলাম আমরা উরি। উরি 25, 30। 25-30 টাকা উরি। আর টমেটো কেজি কত? 25 টাকা। আলু 25 টাকা। আলু 25 টাকা। লেবু 30, আর লেবু বড়টা 50। লেবু ছোটটা 30 টাকা, বড়টা 50 টাকা। আর কিরা আলি কিলা? কিরা কেজি 25, 30, শসা কেজি কিরা আলি না কেজি বেচইন? কেজি। কেজি কত কইলা? 25, 30। আর ইয়া আপনার গাজরও 25, 30। গাজরও 25, 30। আর ওটা কিতা? জালি। জালি নে? এটা কুমড়া। জালি কুমড়া, জি। জালি কুমড়া। 30, 25, 20 ওলা। 30, 25, 20 ওলা। সব 30, 40-র ভিতরে? 40-র ভিতরে আছে, মোটামুটি সস্তা। সস্তা আছে, না? এটা তো পুঁই শাক, কিতা? জি, পুঁই শাক। পুঁই শাক। এগুলা আটা কত পুঁই শাক এখন? পুঁই শাক কেজি 40 টাকা। 40 টাকা। আটা না, কেজি? হ্যাঁ, কেজি। আর একটা? এটা কেজি 25, 30। তোর নাম কিতা? শালগম। শালগম। তো ভিউয়ার্স, আপনারা দেখলা, আরো দেখমু আমরা, আরো তো। আচ্ছা, ভালা থাকো, আমরা আরো দেখি। দেখো, ভালা আছইন নি? তিতা কেরেলা কেজি কিলা? 40 টাকা। আর তাল বাইঙ্গন? তুমার নাম কিতা? ধুন্দল। ফুরল। ফুরল, ফুরল, ফুরল। এগুলা কেজি কত? নিচে 40 টাকা। ঠিক আছে। এগুলো চিনলাম না বা। Broccoli, Chinese কপি। চাইনিজ কপি। এগুলো আপনার চাইনিজ কপি দেখো। এটা কোন থেকে আনছো? কোন থেকে? কুমারগাঁও থেকে আনছো? এগুলা কেজি না এক পিস বেচো? 60 টাকা। আর বাঙালিটা? হ্যাঁ, ঠিক আছে। আমরা চাইনিজ কপি দেখলাম, এগুলা পিস অইলো গিয়া 60 টাকা। আর চাইনিজ একটা, আর এটা বাংলা একটা দেখলাম, এগুলো গিয়া 40 টাকা। যাই হোক, দেখি আমরা আরো। পানি মাররা। পাতাকপি কেজি কিলা? কেজি না গোটা? গোটা পিস। কেজি কত করি? কেজি 15 টাকা। কেজি 15 টাকা, গোটা? গোটা পিস বুঝি আমার 40 টাকা, 50 টাকা। আচ্ছা, সাইজ ছোট সাইজ, সাইজ বুঝি বুঝি। হ্যাঁ। আর ফুলকপি? ফুলকপি 25 টাকা কিলো। 25 টাকা। তো কোন কোন থেকে আনো মাল তোমরা? টুকুর বাজার, লোকাল। টুকুর বাজার থেকে, লোকাল। এগুলো তো লোকাল মাল, তাই না? জি। আর tomato KG? Tomato 25 টাকা। 25 টাকা। তিতা কেরেলা দেখলাম আপনারা, এইগুলো আমি লেগে লুবুরি দেখলাম। লুবুরি আটা কত? 40 টাকা। 40 টাকা আটা। 1 কিলো আছে একটা। তো এই ব্যবসা বাণিজ্য কিলা চলের ভাই? ভালো। ভালো চলে, তাই না? এখনো তো জমছে না, আসর পরে, আসর মাগরিব বাদে জমে, তাই না? শুক্রবার। আর শুক্রবার মাগরিব পরে জমবো। এটা তো সব দিনও বাজার বয়? জি, সব দিনও বাজার। শুক্রবার তো বন্ধ থাকে, ওই একটু বাজার। একটু। আর শসা কেজি কিলা? শসা 30 টাকা, 30, 25 বিকে। 30 টাকা শসা, কিরা একটা আমরা চিনি। কিরাও 30 টাকা বিকে। Same price. আর পেঁপে, আমরা সিলেটি কই ফল? 30 টাকা কিলো। 30 টাকা। ওকে, তে ভালা থাকো, আমরা আরো যাই, দেখি। আসসালাম।